毋知有恁仔經驗無？想愛愐起該兜過去个事情。淨愐起一息息片段个事。 阿公今晡日教你講客哦，哈。承蒙你。 承蒙你。 恁仔細。 恁仔細。 欸，著著著著著。 這怎麼錯了？ 哎喲，不是啦，國語的對，客家話就係著著著，就是對對對的意思啊。強哦。 𠊎記得阿公當慶，所有个事情佢都清清楚楚。 阿勇，37。 日常个瑣碎，還有別人笑佢个，也係佢笑別人个，全部記得。阿公，𠊎歸來了。 你麼人？ 子傑啊，若个孫仔啊。 哦，你係該張三个倈仔哦？ 毋係啦，𠊎係子傑。你看𠊎个目珠，𠊎个頭那毛，還有𠊎个面，子傑。但這下，佢麼个都毋記得了。 來食飯了。 好。 媽，孩兒來食飯。來，細義點。 好，來食。 若公有摎你講麼个無？ 無，麼个都無講。阿公親像毋記得𠊎呢。 佢毋係毋記得你，時好時壞，前駁仔啊，還會想起麼个事情哦。最近越來越傷重了，開嘴佢都講頭擺个事情，唉，像轉到頭擺共樣囉。前幾日仔啊，打早就出門，麼个佢愛去做事吧？ 哈？ 唉，仰結煞啊！ 媽，你仰仰忒辛苦了啦，𠊎看啊，抑係摎爸爸送去養老院好了。 你講麼个啊？𠊎毋會講，做毋得講𠊎這件事情呢。還過講！ 你个身體又無幾好，𠊎驚你忒忝了啊！ 若爸就單淨會講客話去，你想哦，摎佢送落該啊，佢會快樂咩？ 佢等係愛贏額，就會講海陸，目的係毋愛分細人聽得識。其實，𠊎較敢聽得識。𠊎客話係阿公教个。就來講𠊎阿公个事情。 阿健啊！ 其實，佢盡惜細人仔。毋過，阿公從來無分細人仔零用錢。但𠊎總有食毋忒个餅仔摎糖仔。有時節還有搞个東西，但全部係佢自家做个。阿公識講過，看著孫仔一日日長大，係佢心中最大个心願。厥願望達成了，𠊎代佢歡喜。阿公，看啊，看啊！恁靚吼，你試看呢。細義哦。 欸，毋使喊仔乜做得呢。 嘿，厲害欸！毋過其實還有一個無完成个事情，因為失智，分佢愐起來了。 欸，阿傑仔啊，欸，𠊎有一件事情愛講。做毋得摎別人講。 好啊，好啊，麼个事？ 𠊎想愛結婚咧。 想愛結婚？蓋好，蓋好，蓋好。看著阿公恁歡喜，𠊎想佢一定係認真个。毋過，這個時節个佢一定想毋著，當時佢根本無結婚。啊，阿公，愛落雨了，先入去哈。欸，來來來來來，慢慢行，來來來。來。阿公，仰會無結婚呢？𠊎毋知，阿姆乜毋知。淨知啊，阿公有向阿婆求婚，但後來無辦婚禮，這係一個非常遺憾个事情。阿婆，阿公講，佢愛結婚呢。 哈？ 你有想過摎阿公補辦一場婚禮無？你想看呢哦？做等新娘衫，阿公做等神秘囉。該場面係毋係當靚？𠊎知阿婆其實當在意，佢一直想辦一場自家个婚禮。毋過，經過恁久，漸漸个慣勢過幾日了，就摎這個想法囥心肚。佢等以前就錯過一擺了，這下一定毋好再錯過。 好了，好了，莫講。 仰仔啊？當讚哦！𠊎決定摎佢等𢯭手。𠊎愛尋人來幫忙。𠊎知阿姆一定會同意。阿姆！阿姆！阿姆！ 無錢啊？ 毋係啦，𠊎愛摎你講一件事情。 麼个事情啊？ 就係啊，你想看呢哦，阿公阿婆毋識結過婚，著無？故所啊，𠊎決定分佢兜𢯭手辦一場婚禮，好無？ 來𢯭手啦。 好。𠊎有想哦，分阿公吼，梳一個那個電視明星啊，名模啊，很帥氣的西裝油頭。老樹下坐尞个老人家，還細在這搞野搞豬，毋知過會有幾多年。行過細路，變得愛認無著，行過田坵，親像無人照顧，還細在這搞上搞下，幾多春夏秋冬。飛過東啊西啊，飛過天地，飛會恁久到這尾个𠊎眼底。毋管行北行南，行到哪位去，還係老屋下最想愛轉去。飛過東啊西啊，到世界个尾，飛會恁遠到這尾个𠊎眼底。 有味道靚呢。 毋管行啊行到哪位，屋下永遠在心肚裡。 講，來。 承蒙你。 恁仔細。著著著。著著著。阿婆來。春妹，你記得無？後生个時節，𠊎係摎你講過，𠊎定著會討你啊，記得無？記得無？記得。 一拜天地。二拜祖先。夫妻對拜。送入洞房。摎眠床。 今這下，𠊎正知，該兜片段个回想，就係最深刻、最重要个事情。 你做麼个啊？ 等𠊎餔娘洗衫褲啊。 麼个餔娘？𠊎又無講愛嫁分你。 你放心，總有一日，𠊎定會討著你。